అందరికీ అందరు ఎలా ఉండరు? ఏంటి రబ్బా ఎంత పొడుగుంది అనుకుంటారా అయింది. నేనైతే ట్రైపాడ్ అయితే పెట్టాను అనమాట. ఆల్రెడీ మనకైతే ఉంది, తిరిగిపోయింది. అది అస్సలు ఎలా ఉండమంటే అలా ఉందన్నమాట. కానీ అది రేట్ ఎక్కువది. పెట్టా మీషోలో అయితే ఆర్డర్ పెట్టా. వచ్చిందేమో ప్రస్తుతం అయితే అదంతా బాగానే ఉంది, కానీ రప్పలు ఇదైతే వచ్చింది, ఇది వచ్చింది. అంతదానికి ఎంత పెద్ద బాక్స్లో వచ్చిందో ఇప్పుడేమో ఎట్లయితే వస్తుందన్నమాట. ఎట్లొచ్చింది ఇవాళ అయితే పని అంతా చేసి అలసిపోయా. అసలు మిషన్ అయితే పక్కన కూడా పెట్టలేదు. మధ్య అయితే చాచి పాప కొంచెం అలసిపోతుందన్నమాట. అబ్బో అంతకుముందేమో ఈ మొత్తం బిగించుకునే ఆగు ఎంత